안녕하세요. 실시간의 캔 다라입니다. 딱히 할 말이 없으니 바로 시작할게요. 내 친구 땅콩버터 영상 올라왔다. 여러분, 저 땅콩버터 영상 보러 잠깐 실시간 꺼요. 여기서부턴 약간 땅콩버터 영상 내용이라고 보시면 돼요. 헐. 야, 너 진짜 뻔뻔하다. 어떻게 아무 일도 없었다는 듯 내 실시간에 들어와? 야, 너 모른 척 시치미떼지 마. 네가 내 허락도 없이 허위저격 영상 올리고 아무 일도 없었다는 듯 내 실시간에 들어왔잖아. 증거 있는데? 증거 보고 싶으면 여기 들어가봐. 이걸 증거로 내세우고 저격 영상을 올리면 내 구독자들이 어떻게 반응할까? 와, 너는 이런 상황 속에서 제일 먼저 나오는 말이 저격 영상 올리지 마야? 그럼 너는 저격, 차단, 반박, 구취, 4종 세트 다 해줄게. 안녕하세요. 저는 실시간의 캔 다라입니다. 제가 한번 발음 테스트를 해볼게요. 간장 공장 공장장은 강 공장장이고 된장 공장 공장장은 공 공장장이다. 상표 붙인 깡통은 깐 깡통인가 안 깐 깡통인가? 저기 저 찜틀이 내가 쫄 찜틀인가 내가 안 쫄 찜틀인가? 작은 토끼 토끼통 옆에는 큰 토끼 토끼통이 있고 큰 토끼 토끼통 옆에는 작은 토끼 토끼통이 있다. 둘의 콩깍지는 깐 콩깍지인가 안 깐 콩깍지인가? 깐 콩깍지이면 어떻고 안 깐 콩깍지이면 어떤가? 힘들어. 그럼 저는 실시간 꺼요. 안녕하세요. 저는 실시간의 킨 다라입니다. 왜? 저 거지는 내 실시간에 왜 들어오는 거야? 더럽게. 헉, 1010만원? 그럼 내가 거지인 척하면 사람들이 더 후원해주지 않을까? 여러분, 사실 저 거지예요. 에휴, 채율이도 참. 나 거지인 거 알면서. 이비서, 나가! 피아노 레슨 받으러 갈 테니까 가라고! 이비서! 그게 아니라. 안 돼! 그럼 전 실시간 꺼요. 너 나 액금이라고 놀리는 거냐? 야, 진심이 이제 그만 좀 해라. 빨리 액금 풀려서 액계 만지고 싶다. 잠만, 바통 빡빡이 공부? 혹시 슬라임이 공부인가? 야, 슬라임이 공부냐? 슬라임이 공부야? 와, 슬라임이 공부다! 와! 그나저나 실시간에서 0.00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 0 선생님, 저 액금이라 클라우드 슬라임을 못 가져왔어요. 네, 선생님, 죄송해요. 아싸! 응? 슬라임이 왜 이렇게 놓았지? 아! 슬라임 괴물이다! 헉, 꿈이었어. 정말 끔찍한 꿈이야. 그럼 전 실시간 꺼요. 왜? 야, 김채율, 날 죽일 셈이야? 왜 갑자기 애교를 부리고 난리야? 왜? 몰카도 아니고 왜 갑자기 다들 애교를 부리고 난리야? 꼭 애교 바이러스 같은 게 퍼진 것처럼. 진짜 애교 바이러스?
그럼 나도 어서 주문을 외워야지. 나는 귀엽다, 나는 귀엽다, 나는 귀엽다. 이제 애교 바이러스엔 안 걸리겠지? 안녕하세요. 저는 문구점 오픈한 다라입니다. 손님, 뭐 찾으시는 상품 있으실까? 아, 이게 아니지. 안녕 채유라. 뭐 찾는 거 있어? 그럼 이거 어때? 신비로운 우주 빛깔 슬라임. 다음에 또 와. 한 명만 맞았는데도 힘드네. 그럼 전 이만 문구점 문 닫아요. 세유라, 나 사실 지우 좋아한다? 그래서 나중에 쉬는 시간에 고백하려고. 잠시 후 쉬는 시간. 야, 감지우, 나 너 좋아한다? 웃기지? 근데 나 너 진짜로 좋아하니까 맘 생기면 알려줘. 고백하니까 한결 마음이 편하네. 하여간 내 털트는 성격이 문제가 될 때도 있다니까. 고백을 이렇게 해서도 되겠어? 에휴, 바보 멍청이. 평생 흑역사로 남고. 응? 아, 이거 속네? 다라와 채일이의 몰래카메라였습니다. 야, 왜 그래? 장난인 거 알잖아. 이게 뭔 상황? 야, 감지후. 근데 나 너 진짜로 좋아해. 사귀자. 그렇게 그 둘은 사귀게 되었다. 오케이.